দর্শক, সিলেটর পাঠানটুলা, ওই জায়গার সামনে পাঠানটুলা মাছ বাজার, সোনালী ন্যায্য মূল্য মাছ। চলুক্কা, একটু দেখি এই পাঠানটুলা মাছ বাজারো এই রমজান মাসো মাছর দাম কেমন, আর কিতা কিতা মাছ আছে। চলুন দেখি। সিলেট শহরর মধ্যেউ পড়ছে পাঠানটুলা মাছ বাজার। অনেক দেশি মাছ পাওয়া যায় এই বাজারো, বিশেষ করে হাওর আর বিলর মাছ। সুনামগঞ্জর মাছও অয় প্রচুর। আর এখানো মূলত প্রবাসীরা যারা আছইন, London, America, Saudi আরব, কাতার, দুবাই, বাহরাইন, এরার আত্মীয় স্বজন যারা আছইন, তারাও কিনইন মাছ। গোয়াল কত বেচলা ভাই? গোয়াল কত বেচলা? 700 করে। 700 করি কেজি। আমি দেখুক্কা, হলো আইর মাছ, সুন্দর সুন্দর আইর। তা আইর কত করিয়া? 600 আইর। 600 টাকা আইর মাছের কেজি। অনেক একটু বড় গোয়াল আছে। বড় গোয়ালগুলা কত বেচরা? বড়গুলা 800 টাকা। 1.5-2 কেজি অইব। মানুষ কম। এখন প্রায় 11টা বাজে, 12টা 1টার দিকে পুরা বাজার জমজমাট অইব, কারণ রমজান মাস তো, মানুষ একটু দেরিতে আয়। কত করি বা লাছো? লাছো 400। 400 টাকা। না বড় ভাই। লাছো 400 টাকা। এই টেংরা কত? টেংরা এটা 400, 350। 400, 350। আর এই বাইম কত করিয়া? 700, 600। 700, 600 তারা বাইম না নি? সুন্দর বাইম। 700, 600, দেখুক্কা। সুন্দর বাইম। জিতা বাইম, সবগুলা জিতা। 700, 600। অনো দেখুক্কা। কই আর কই মাছ, টাকি মাছ। আর টাকি মাছ। দেশি কই আর দেশি টাকি। ও কত করি ভাই? এগুলো ভাই 300 টাকা কেজি। মাত্র 300 টাকা কেজি। কই মাছ, টাকি মাছ। কই আর টাকি। জিতা সব না? সব জিতা। সব জিতা বিলর মাছ। যে বিলর মাছ। সব জিতা। সব জিতা বিলর মাছ। আর কোনটা কত করিয়া? আইর মাছ আছে জিতা। আইর কত করিয়া? আইর মাছ পাইবা একদম 1000 টাকা কেজি। জিতা। 1 কেজি অইব নি? 1 কেজির উপরে। 1 কেজি হবে। 1000 টাকা। আর এই গুলশা কত করিয়া? গুলশা বেচছি মামা 650। 650। এটা গাঙ্গের গুলশা মামা, গাঙ্গের গুলশা। গাঙ্গের গুলশা পাইবা। গাঙ্গের গুলশা। তেলাপিয়া 400 করে। কম টম নাই? তেলাপিয়া 400। বিলের তেলাপিয়া আছে। ইছাগুলো 600 করে। ইছা 600। চিংড়ি মাছ। আপনি ওখান থেকে কিনেন নি মাছ? আমি এখান থেকে 2 কেজি ভোলা কিনছি। আচ্ছা। 1200 টাকা দিয়ে। মাছ কেমন? মাছ তো ফ্রেশ মাছ দেখা যায়। ফ্রেশ মাছ? হ্যাঁ। দাম কেমন? দামটা আমার কাছে মানানসই লাগে। মানানসই? মানানসই। ওখান থেকে কিনেন সব সময়? না, না, হ্যাঁ, বেশিরভাগই এখান থেকে কিনি। আচ্ছা, আচ্ছা। মাছ কিনি এখান থেকে। মাছ ভালা পাইন সব সময়? হ্যাঁ, ভালো পাওয়া যায় এখান থেকে। মাছ ভালো পাওয়া যায়। এই বাজার থেকে ভালো পাওয়া যায়। আচ্ছা, আচ্ছা। Thank you. Thank you. Thank you. তো দর্শক দেখলা, সিলেটি যারাও আছেন তারাও, মানে, এই এলাকার আশেপাশে যারা আছেন তারা কিছু মাছ কিনেন। ভাই, কত করিয়া ইয়ে বাইম? বাইম ভাই, একদম 1600 ভাই। 1600 একদম। 1 কেজি অইযিবো নি? 1 কেজি না, 700-800 গ্রাম অইবো। 700-800 গ্রাম একটা। এটা কোন জায়গার বাইম? এটা গাঙ্গের মাছ। গাঙ্গর? আনছেন কই থেকে? লামাহাসি থেকে আনছি। লামাহাসি থেকে আনছেন? জি, জি। খুব সুন্দর। এগুলো কত করে এগুলো? একদম 700 ভাই, 12 ভাই, 600। 700। হাই। 600 ভাই, ছোট সাইজ। ওগুলো ছোট সাইজ 600। জি। আর বোয়াল ভাই বা 850। বোয়াল 850। বোয়াল কিতা 2 কেজি হইব নি? 2 কেজির উপরেও আছে। 2 কেজির উপরে আছে। আর ও আছে 550। আছে বাবা ভাই। ও 550। 1 কেজি 800-900। না, না, 900 গ্রাম 1 কেজি। 900 গ্রাম 1 কেজি। 550। জি, 550 টাকা। কেজি 550 টাকা। গজার আছে তো। আর গজার কত করিয়া? গজার একদম 850। 850। গজার তো মনে হয় 1.5-2 কেজি হইব। 4 কেজি আছে একটা। 4 কেজি। এটা 3 কেজি। 4 কেজি আর 3 কেজি। আর শোল কত করিয়া? শোল 650 টাকা রাখা হয়েছে। 1 কেজি ওজনের শোল। 650 টাকা। বাবা, অনেক সুন্দর শোল। গজার দেখো। এটা 4 কেজি আর কি। 4 কেজি আর 3 কেজি। 1 কেজি না বলুন দিতাম। আইর মাছগুলো খুব সুন্দর। খুব সুন্দর। সুনামগঞ্জের নি? জি, ওইটা হাওরর? হাওরের মাছ, বরদইর মাছ। বরদই বিল থাকি আয় আপনার। বিল থাকি? মাছ দিয়ে। সুনামগঞ্জ এলাকা থাকি বিল থাকি আয় মাছ। এটা কত করে রাখবা এগুনটা? 550। 550, খুব সুন্দর। আর ওই বাজু দেখি। মাছ খাইয়া পয়সা দিবা, আমার কাছে টাকা নাই। এদিকে বড় বড় ইয়ে আছে। মলা মাছ। আমার কথা বুঝে, একদিনের লাই ব্যবসা না। এই বেচা বিক্রি হয়। Thank you ভাই। আর একটু সামনে যাই, ওদিকে দেখো যা, আরো মাছ আছে। শিং আর মাগুর মাছ। জিগাইলে কত করে? শিং আর মাগুর কত করিয়া ভাই? মাগুর 700-800। মাগুর 700-800। ওই লোকটা বড় বড়, এগুনটা কত করিয়া? ইছার মাছ আপনার। ইছার মাছ কত করিয়া এটা? তো 700-800 টাকা কেজি আপনার। 700-800 টাকা কেজি। এটা হইলো 700। অনেক বড় বড় মাছ। আর এগুনটা কত করিয়া? এই তো আপনার গিয়া, এগুলো মাগুর আপনার গিয়া, এটা তো 700 করে কেজি আমরা বেচি। আর ওই যে চিংড়ি মাছ 500 টাকা, 450 টাকা। এখন 500, 450। মাছ সব জিতা মাছ। সব জিতা। কত মাছ? কইও আছে কয়টা দেখি। বড় বড় কই। এটা কি দেশি নি? দেশি? দেশি বিলর মাছ। বিলর মাছ? আপনারা আনছেন কই থেকে? লামাকাজি থেকে। লামাকাজি থেকে আনছেন? এই তো মাছ কিনা সুনামগঞ্জ? সুনামগঞ্জ সাইডের মাছ, সুনামগঞ্জ সাইডের মাছ। জি। আমরার কাছে মাছ আইয়া মাছ প্রত্যেক দিন আইয়া নেই। প্রত্যেক দিন আইয়া নেই। দুদিন মিস নাই, আমরার কাছে ও মাছ আমরা বেশি। ও মাছও বেশি। প্রত্যেক দিন আইয়া নেই। মানে আপনারা খালি ও জিওল মাছও বেচেন? জিওল মাছ বেশি আপনার, শোল, মাগুর, শিং, কই, বেদা, কাংলা, ও ওটা মাছ বেশি। ওটা মাছ বেশি? জি। আচ্ছা। ও ইয়ের শোলটা কত কেজি হইব? শোল আপনার কি 1 কেজি হইব। 1 কেজি ওজন হইব। জিতা নি? জিতা শোল। এটা 800 আছে, এটা 1 কেজি আছে আপনার। ও, সব টিন তো জিতা। সব টিন জিতা। ওরে বাবা রে। ওরে। মাগুরের কেজি আপনার কি 800 কইয়া দিলাম বা 700 বেচলাম, নিতে পারবেন। আমরা বলুন কইয়া দিই না, আচ্ছা। আচ্ছা, লইলো তো। আচ্ছা, দাম কররা। আচ্ছা ভাই, বেচউক্কা। আরো, আর আস্তে আস্তে বাজার জমি যাবা, জমজমাট অই যিবো। বেচউক্কা। মানষে ফ্যামিলি লইয়া আইয়া কিনাকাটা কররা। ওদিকে দেখা যাচ্ছে ফলি মাছ আইছে। বড় ভাই, ফলি কত করিয়া? ফলি কত করিয়া? 700 করি। 700 করি। আর ইয়ে কত করিয়া? আইর? আইর 1200 করি। 1200। ও ফলি এখন বড়, এগুলো কত করিয়া? এগুলো 1800। হ্যাঁ? 1800 করি। দূর বাবা। ও 700 আর ও 1800। তো ছোট, এগুলো কত বড় ভাই? এগুলো আর এগুলো টাইট দিন তো, বুঝছো নাকি দাম? অত দাম নি? আচ্ছা, ক্যামেরা বলি যাবে এটা। অত দাম নি? দাম তো, এর লাগি বড় করি। আর এগুলো কত করিয়া? এগুলো 1800 করি। এগুলো 1800? আইর মাছ হয় যেটা, সাইজও বড়। আচ্ছা, আমি দেখি লোক, এটা 1800 টাকার নিচে এই মাছ বেচতে না। আমরা নিচে না, নিচে না, আমরা দাম কইছি, আমরা দাম কইছি, কইয়া নিতে পারবা। 50 কইলেও কইতে পারবা। আচ্ছা, আচ্ছা, 150 কইলেও কইতে পারবা। আচ্ছা, ঠিক আছে, ওকে। দাম কইছি না 1800, কম করি নেওয়া দিব। ভাই, ইয়ে কত করিয়া? ভাই, গনিয়া বেচলাম আমরা 450 টাকা বেচলাম। 450 টাকা করে গনিয়া বেচরা। জি, গাঙ্গের গনিয়া। গাঙ্গের গনিয়া। জি। আর গাঙ্গের পাইপটা আছে আপনার। পাইপটা কত? 400। জি, ওই যে গাঙ্গের আপনার। আচ্ছা, আর আছে গাঙ্গের ইছা আছে আপনার 1200 টাকা বেচলাম। সিলেটি ইছা নি? জি, জি, জি। 1200 টাকা? জি, জি, কেজি 1200 টাকা। আর সিলেটের ইছা। জি, জি। অরিজিনাল গাঙ্গের আপনার। অরিজিনাল গাঙ্গর? জি, জি। এদিকে দেখো তো মিনি মাছ। এদিকে একবারে টাটকা ভাই, বিল তুই এখন খালি মাইরা লইছি। ওখান থেকে মারিয়া লইছো খালি? জি, এখন খালি মাইরা লইছি। কই থেকে আনছো? বুঝছেন নি? এটা লামাকাজি থেকে আনছি। লামাকাজি থেকে আনছো? হয়। কত করি বেচতায়? 600 করে বেচতাছি। 600 করিয়া? জি। বড় বড় সাইজ আছে বেদা মাছ। 600 টাকা। ভাই, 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 খালি 300 টাকা কেজি। ভাই, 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 300 টাকা। 400 করে। মার্কেটে 700, আমরা বেচলাম 600। মোলা কত করি বেচলা? 400 করে বেচা জানকে। 400 করি। জি। তা লালবাজার বিকে 700, 800, 800 করে, আমরা বেচলাম 600 করে। 600। ন্যায্য মূল্যে বাজার, জি। 600 করে কত করিয়া? সরপুঁটি 350। 350। মার্কেটে 500 বিকে, আমরা বেচি 350। 350। বেচিলিমু 300 করে বেচিলিমু, কাস্টমার দিয়া বেচিলিমু 300 করে। বোয়াল বিকি যা 1300, 1400, তা বেচতাছি খালি 1000 করে। 1000। জি। আর গজার কত করি? গজার তো জিতা দেখি। গজার, ওই জিতা, জিতা গজার। গজার বেচতাছি 700, 800 করে। 700, 800 গজার। আর বড় একটা গুড়া মাছ। গুড়া না, এটা গাছ কাপ, গাছ কাপ কত করিয়া? 500 করে কেজি। 500 করিয়া। দাম কইতাছি 500, বিক্রি অইলে তোমার বেচিলিমু 350, 400 পাইলে বেচিলিমু। বেচিলিমু। জি। আর ইয়ে কত করিয়া? শোল কত করিয়া? শোল 500 করিয়া। শোল 500 করিয়া। আর এগুলো পাঁচ মিশালি কত? জি, তো 400 করিয়া। 400 করিয়া। 400 টাকা করে পাঁচ মিশালি। সব পাইবা বিলে। হাওরের মাছ, বিলের মাছ। ওই দোকান থেকে আমার তো আরো লোকাল বেশি থাকে, সবসময় থাকে লোকাল। লোকাল মাছ বেশি থাকে? জি, আমার দোকানো লোকাল থাকে বেশি। মাছ দাম কিতা রিজনেবল নি? দাম তো মনে করো রমজান দেখি এখন দাম একবারে কম। আপনারা দাম বেশি চাইন? না, না, আমরা দাম চাই না, একবারে কম, ন্যায্য মূল্যে খাওয়াই কাস্টমার। ন্যায্য মূল্যে? জি। আচ্ছা। দর্শক দেখলাম, এদিকে একটু দেখাই আপনারা। ভাই, আসসালামু আলাইকুম। সালাম। আছইন ভালা? ভালা আছি। ও, বড় একটা গোয়াল দেখলাম। হ্যাঁ। বড় গোয়াল কি কয় কেজি অইব? 4 কেজি। 4 কেজি। বাহ, অনেক সুন্দর গোয়াল। কত এটা? 1000 টাকা। 1000 টাকা কেজি। কোন জায়গার এটা গোয়াল? এটা গাঙ্গর গোয়াল। গাঙ্গর? সুরমা নদীর গোয়াল। সুরমা নদীর গোয়াল। ও বাসা। বাসা কত করিয়া? বাসা 850। 850? বড় বড় বাসা। বাসা না গাউরা? গাউরা। গাউরা, 850। আর এগুলো কত করিয়া? কাটা 600 করে। কাটা 600। আর ছোট গোয়াল কত করি বেচা? গোয়াল 400, 500। 400, 500। ছোট গোয়াল 400। আর এই মাঝারিটা? মাঝারিটা 800। 800 টাকা। আর শোল আছে, শোল, শোল, শোল। শোল কত বেচতা? শোল একবারে 800 ভাই, ভাই। একবারে 800। বড়। 1 কেজি 200 গ্রাম, 300 গ্রাম। 1 কেজি 200-300 গ্রাম। হ্যাঁ, 800 টাকা ভাই। 800 টাকা। দেখো দর্শক, অনেক সুন্দর মাছ। অনেক সুন্দর মাছ। আরো বড় বড় মাছ আছে, একটু দেখাই আপনারা। ভাই, ভালা আছইন? বড় বড় মাছ নিয়া আইছইন দেখি। লামাকাজির নি? এই আইর তো অনেক বড় আইর। আইর কত বেচতা? 1400 টাকা কেজি। এই তো নদীর নি? নদীর আইর 1400 টাকা কেজি। কয় কেজি অইব ওজন? 5 কেজি। 5 কেজি। 5 কেজি ওজন আইর। 1400 টাকা। আর গোয়ালটা কয় কেজি ওজন? গোয়াল অইলো 6 কেজি। 6 কেজি। গোয়াল কত করিয়া? 1000 টাকা। এগুলো নদীর নি? আমরা সিলেটের মাছ নি? সুরমা নদী। সুরমা নদীর মাছ। আপনি আনছেন লামাকাজি থাকি? অনেক সুন্দর মাছ, লামাকাজি আড়ত থাকি আনছেন তাই মাছ। খুব সুন্দর মাছ। আর এদিকে কত করিয়া? একবারে 850। 850 একবারে। এগুলা কয় কেজি? 3 কেজি, 3.5 কেজি? 3 কেজি, 3.5 কেজি। বেটা তুলছি। আর এগুলা কত করিয়া ভাই? 700 করে। 700 করিয়া। 1 কেজি এলা 700 করিয়া। আর নদীর লাফ 500 টাকা। লাফ 500 টাকা। আর আইন নি ভাই, আইন না, আইন। 500 টাকা। শোল কত করি বেচরা? শোল 700 টাকা। 700 টাকা। 1 কেজি অইব। 1 কেজির উপরে আছে। অনেক সুন্দর মাছ। দর্শক, অনেক সুন্দর মাছ আছে। তো আরো মাছ আছে, প্রচুর মাছ আছে। দেখি আমরা, বাজার এখনো পুরাপুরি বইছে না, বাইরে দেখি। বড় ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বড় ভাই, খুব সুন্দর মাছ নিয়া বইছইন। জি। এই মাছ কত করিয়া? ভাই, ও 600, 650 করি বেচিরাম। কিতা কিতা আছে ইনো? যেনো বড় টেংরা আছে, বা কথা বাইম আছে, শিং মাছ আছে। জিতা তো? জিতা, সব জিতা। সব জিতা, হয়। জিতা মাছ। জি, জিতা মাছ। খুব সুন্দর মাছ। এটা কিতা ইয়ে নি, বিলর নি? জি, জি, বিলর, বিলর, বিলর। বিলর মাছ। একেবারে অরিজিনাল বিলর মাছ। 700 কইরাম কেজি ভাই। 500 দিল, 500। জি না ভাই সাহেব। এক ভাই দাম কইরা 500। কোনটা কত করি বেচলা? 700। 700? 700, খুব সুন্দর মাছ। আর বড় বড় পুটি কত করিয়া? 300। 300 টাকা। সুন্দর মাছ ভাই। ওই গোয়ালগুলো কত করিয়া? ও গোয়াল 600। ও তো 700, মোটামুটি গোয়াল। এ, ঝগড়া করি যা। 700 রুপে কিনা আছে। কত বেচতা? 800 করে বেচি। 800 করে কেজি। 700 রুপে কিনা আছে। 2 কেজি অইবো নি? 2 KG size. 2 KG size. 2 কেজি, 1.5 কেজি। 2 কেজি, 1.5 কেজি অইবো। 1 কেজি 800 গ্রাম, 900 গ্রাম, ওলা অইছে। মাছ আনইন কই থাকি? মাছ লামাকাজি থাকি। লামাকাজি থাকি আনছি। Thank you ভাই। জি, thank you. আরো বাজার আছে, আরো সামনে, আরো দূরেই বাজার আছে, ওদিকে দেখাইলাই। সুন্দর সুন্দর মাছ। টেংরা এগুলো কত করি ভাই? কেজি 500 টাকা কেজি। 500 টাকা। টেংরা। সুন্দর টেংরা। সে জিতা। আইর মাছ আছে, দেশি মাছ। আইর কত করি বেচলা? আইর বেচলাম 850। 850। আর রুই কত? রুই বেচলাম 450। 450। ইয়ে কত করিয়া? শোল আছে আপনার 700 টাকা কেজি। 1 কেজি উপরে উপরে। 1 কেজি উপরে। 1 কেজি উপরে। 700 টাকা। সুন্দর মাছ। এদিকে বেচাকেনা, দাম দর। এদিকে আরেক ভাই আছে, ইয়ে আছে। বাইমগুলো কত করে ভাই? 1200। সুন্দর বাইম। আর খাজারে কত? 1000। আমরা বাঁশপাতা কই জানি। আর এই আইরটা দেখি জিতা আইর। 800 টাকা কেজি। সবগুলা জিতা। 800 টাকা কেজি। আর চিংড়ি কত? চিংড়ি বেশি না, এটা দিছে 1000 টাকা। 1000 টাকা কেজি। আর ইয়ে কত করি? কাতল কত করি বেচরা? এটা বিলর কাতল আছে 400 টাকা। 400 টাকা বিলর কাতল। সুন্দর সুন্দর মাছ দর্শক। Thank you ভাই। ওই দেখো পাঁচমিশালি মাছ। কিতা কিতা আছে রে ভাই, এনো? ভাই, এখানে আছে বাইম, টেংরা, কই, ভ্যারাইটিস। ভ্যারাইটিস। কত করিয়া? 400 করে। 400 করিয়া। ভ্যারাইটিস মাছ। আর মলা কত করিয়া? মলা 450। 450, অনেক বড় বড় মলা। 450। আর এই আইর কত করিয়া? আইর 800 করিয়া। 800 করিয়া আইর। 800 করিয়া। সুন্দর আইর। জিতা লরি সবটি। সব সুন্দর সুন্দর মাছ। এগুলো আছে আপনার দেশি রুই, তেলাপি। ও, অনেক সুন্দর সুন্দর মাছ। তেলাপিয়া কত? তেলাপিয়া 350। 350। আর রৌ কত করিয়া? 500 করিয়া। 500 করিয়া। কোন জায়গার মাছ? এটা বর্ধ বিলের মাছ। বিলর মাছ? বর্ধ বিলের। ও, আচ্ছা, আপনি আনছেন কোথা থেকে? আমরা আনছিলাম আগে। লামাকাজি থেকে আনছেন? এটা 350 করিয়া। অনেক সুন্দর মাছ। বিলের মাছ, এটা বর্ধ বিলের মাছ। বিলর মাছ। Thank you ভাই। অনেক মানুষজন আইরা এখন মোটামুটি জমজমাট অই যায়। অনো দেখো কইলচা মাছ। বড় ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো কইলচা কত করিয়া? 350। খুব সুন্দর মাছ কইলচা। 350 টাকা। এই টেংরা কত করিয়া? 500। অনেক সুন্দর মাছ, 500 টাকা। আর এই রৌ আর ইয়ে কত করে মৃগেল? মিরকা 250, রৌ 300। 250 আর 300। আর ইগুন কত করিয়া? বড় বেশি লাগাম 300 করে। 300। ওই যে আরো মাছ আছে। আর একটু শেষ মাথায় আপনারারে দেখানোর চেষ্টা করবো। কোনটা কত করিয়া ভাই? কত? 800 করি। পাঁচমিশালি। 800। ভালা আছইন ভাই? ছোট মাছ বেচলাম, এটা বড়ই দি খাওয়া যাবে। বড়ই দি খাওয়া যাবে। জলপাই দি খাওয়া যাবে, খুব ভালো মাছ, তাজা মাছ। কত করি এগুন? খালি 150। 150। এ সুন্দর ছোট মাছ। 150 টাকা ছোট মাছ। এগুলো অনেক কাকি মাছ। কত করিয়া? এগুলো ঠিক আছে, 650, 600 করে রাখবো নেন। 650। আপনি কিতা ভিডিও করা না কিতা? জি, জি। মাছ কিনলা, কিতা কিনলা মাছ? ছোট মাছ কিনছো, রৌ কিনছো? ছোট মাছ কিনলাম, রৌ কিনলাম আপনার। এনো মাছ কেমন, রিজনেবল নি? খুব ভালো মাছ পাওয়া যায়। আজকে কিন্তু দাম কম আছে আপনার। আজকে দাম কম আছে? জি, জি। মাছের কোয়ালিটি কেমন? ভালা, খারাপ নায়। ভালা। তরতাজা আছে। আচ্ছা। যেখান আছে মিশা হোটেল আচ্ছা, আচ্ছা। Thank you, thank you, thank you. ধন্যবাদ। দেখো, আরেক ভাই দেখাই। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আছইন ভালা ভাই? জি, ও ভালা। বড় দুইটা গোয়াল লইয়া বইছইন। এটা কয় কেজি অইবো? অনলাইনে দিলাম 600 করি, বুঝছেন? 5 কেজি। 5 কেজি। কত করিয়া? খুব ভালো, এই চাচাগুলো না বড় বড় মাছ কিনে। 1100। 1100। নদীর নি না ওরও? নদীর, নদীর। নদীর। কত আনতা? আমরা সিলেটি মাছ নি? সিলেটি মাছ। সিলেটি মাছ। সুনামগঞ্জ থেকে আসছে, সুনামগঞ্জ। এই যে সিলেটি, আমরা সিলেটি সুনামগঞ্জের মাছ, প্রচুর মাছ। সিলেট সুনামগঞ্জ আর সুরমা নদীর মাছ। প্রচুর মাছ। এই বড়টার বাচ্চা আছে এগুলো। ও বাচ্চা কিন্তু দাম কত বেচরা? 550, 500। 550, 500। কিন্তু না দিলে তো আরো বড় অইলো না। জি, জি, জি। কিন্তু জাল দি ধরে নি। হ্যাঁ? বিলো কেউ মারি ধরিলায়। ও। আচ্ছা, আইড় কত করি বেচরা? আইড় বেচি আর 700 করি। 700 করিয়া। এখন আইজ বেচা অইযিবো নি? জি অয়। আইজ বেচা অইযিবো? জি অয়, জি অয়। আচ্ছা, thank you. ওই যে আরেক ভাই দেখলাম। আছইন ভালা ভাই? আলহামদুলিল্লাহ, আল্লাহ রাখছে। কিন্তু কত করিয়া? 600 করি। 600 শোল মাছ। বাহ, সুন্দর মাছ। 600 করিয়া। আর এগুলো কত? খালি বাউশ? খালি বাউশ 250, 300। 250, 300। পুটি কত করি বেচরা? 200, 150। 200, 150। এদিকে রুই কাতল আছে। রুই কত করিয়া বড় ভাই? 450। আর কাতল কত করিয়া? কাতলা কত করি? 450 কেজি। আর হলো বড় একটা গাছ কাপ 300। গাছ কাপ 300। কতগুলো কত করিয়া? গাছ কাপ 450 করি। আর ইয়ে কত করিয়া? যে কার্পু 450। কার্পু 450, বড় বড়। দাম কইলে 550। এটা তো 5 কেজির মতো অইযিবো ওইটা। জি, 4 কেজি। 4 কেজি। তেলাপিয়া কত বেচরা? 230। সুন্দর মাছ। সবও জিতা মাছ। এগুলোর স্পেশালিটি হলো কি, সব ম্যাক্সিমাম মাছও জিতা মাছ, তাজা মাছ, দেশি মাছ। আমি তাজা কত মাছ। এগুনটা কত করি ভাই? 500। টেংরা বাইম। দেশি মাছ। তাহলে ধরি তো আরো মাছ। সুন্দর মাছ। একটু আপনারে দাম দেখাই। রুই নিছি না। দাম দেখাই আপনারে, বড় বড় মাছ। ও ভাই, বড় দুইটা আইড় দেখলাম, বড় আইড় দাম কত করি? 2200 করি। 2200 করি। বেচা কত? বেচা 1800, 1900। 1800, 1900। কোন জায়গার এটা? এটা সুনামগঞ্জি মাছ। আমরা সিলেটের মাছ? জি। সুনামগঞ্জের মাছ। আর না নদীর? নদীর মাছ। নদীর মাছ। আপনারা আনেন কোথা থেকে? আমরা আনি লামাকাজি থেকে। লামাকাজি থেকে আনেন। আচ্ছা। অনেক বড় মাছ। কত, 5-6 কেজি হইব নি? 5-6 কেজি হইব। 5-6 কেজি হইব। অনেক সুন্দর। এটা কি রক্ত লাগাইছেন নি না কিতা? না, না। এটা রক্ত মাছ থেকে আইতো। ও। ব্যবসা তো তারা ভালা সুন্দর মাছ। ওই মাছটা খুব সুন্দর। আর ওই ছোট আইড় কত করি বেচলা? ছোট আইড় ভাই দি 700, 800। 700, 800। আর বোয়াল দুইটা কত? বোয়াল বেচলাম। বোয়াল এটা 800, 850। ফলি কত বেচতা ভাই? ফলি 500। 500। সুন্দর মাছ। দেখাই নেই। ওই, আপনি যেখান করছেন, লেখার কিছু নাই, ওই যে কোনে আর ওই যার। ওই, লেখার কিছু নাই। আপনে কইরা আর মানষে দেখরা, বুঝছইন নি? অখন আপনে যেখান কইবা অখান। না, না, আপনে হাছা কইলে হাছা, মিছা কইলে মিছা। আমার কুনু দায় নাই। অনেক সুন্দর মাছ। অনেক সুন্দর। বরবটি কত করি বেচরা ভাই? 300। 300। এগুনটা কত করি? 300। 300। অনেক সুন্দর মাছ। আর একটা ছবি তুলি। ওকে, thank you ভাই। কুনু ইছা মাছ দেখাই নি। বাবা, ইছা কত করিয়া? কত? 750। আমরা বিলর না কিতা? আর ওই যে ইছা কত? সুন্দর গুলশা। না, না, 700 টাকা। 700 টাকা। 700 টাকা। আর একটা বড় কাতল মাছ দেখলাম। কাতলটা কত করি ভাই? কাতলটা 650। মানষে কিনরা, আইয়া আইয়া কিনরা সবে। তো বাদে অন্য একটা। ইয়াত মাছ বা? ব্রিগেড মাছ কত করিয়া? 450। 450। কিন্তু কি জিতা দেখি, জিতা দেখি। বিলর ব্রিগেড। এই কি সুন্দর মাছ। 450। জিতা মাছ। এই তো রুই কাতল কত করি বেচরায়? 450। 450। কয় কেজি অইবো? 2 কেজি। 2 কেজি। রুই কই থাকি আনছো? আমার তো। লামাকাজি তো নে। আরে, এই গেছে রে। এদিকে দেখেন। মাছ আছে, মাছর অভাব নাই। পুরা মাছ, বাজার ভরা মাছ। কলা কত করি? 350। 350। আচ্ছা, অন্য একটু দেখি নি আমরা। কি আছে? সবটি আছে। চ্যানেল অবাক দুনিয়া, অবাক দুনিয়া। একদম 250। আর একটা কত? কুড়া, কুড়া কত? কুড়া 300। কুড়া 300। আমরা সিলেটের না বাইরের মাছ? আমরা সিলেটের মাছ। সিলেটের মাছ? কই থাকি আনছেন এটা? এটা আমরা লামাকাজি থাকি আনি। লামাকাজি থাকি আনেন মাছ? আড়ত থাকি আনি। সবে মোটামুটি লামাকাজি থাকিউ আনেন সবে মাছ। আর চাপিলা কত করিয়া? চাপিলা 400। 400 টাকা বেচরা চাপিলা। মাছ তো অনেক সুন্দর সুন্দর মাছ। Thank you. অনো কয়টা রানী মাছ দেখলাম, দেখিলে একটু রানী মাছ। ও ভাইর কাছে রানী মাছ আছে। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আছইন ভালা? জি অয়, ভালা নায় তে? যে সুন্দর রানী মাছ আনছি। যে সুন্দর রানীগুন, ইগুন তো নিজে মারি আনছি। হ্যাঁ, কত করি এটা? তা বেশি না, 800 টাকা কেজি। 800 টাকা? জি অয়। কত সুন্দর রানী মাছ। নিজর আতো মারা মাছ নু? নিজর আতো মারা মাছ? জি অয়, নিজর আতো মারা মাছ। কই থাকি মারছইন? এটা নদীত। কোন নদীত? সুরমাত। সুরমাত মারছইন? জি অয়। আরে, কি সুন্দর মাছ। 800 টাকা করি রানী মাছ। আর এগুন কত করি বেচরা? এটাও ভাই সাহেব। জি, ওয়ালাইকুম আসসালাম ভাই, কত করি বেচরা? ভাই, এটা 250 টাকা। 250। জি, 1 কেজি, 1 কেজি বরাবর। ও, আচ্ছা। আর এটা কি কত করিয়া? এগু মিরকা, এগু ঘাস কাপ আপনার। ঘাস কাপ কত? 3.5 কেজি, 3.5 কেজি ওজনের ঘাস কাপ অইলো আপনার 300 টাকা কেজি। 300 টাকা। আর মৃগেল কত করিয়া? মিরকা অইলো আপনার 250 টাকা। 250 টাকা মিরকা। আর এখন কত করিয়া? আর কার্পু অইলো আপনার 220 টাকা। 220 টাকা। 220 টাকা কেজি। দাম মোটামুটি কম আছে। জি, জি, মোটামুটি দাম কম আছে। দাম কম আছে। জি, জি, বুঝতে পারছি। আচ্ছা, thank you ভাই। ওদিকে দেখেন কত মাছ নিয়া বইছে বড় ভাই। কি সুন্দর মাছ। কার্পু কত করিয়া ভাই? ভাই, 550 ভাই, এটা বিলর মাছ। বিলর মাছ? বাহ। আর ওটা খালি মাছ কত? খালিটা 400 ভাই। 400। আর এবার হবে 600 খালিটা, বড় খালিটা। বড় খালি মাছ 600। সুন্দর মাছ। খুব সুন্দর। সব বিলর নি? ও, সব বিলর মাছ, বৌদ্ধ বিলর মাছ। বৌদ্ধ বিলর মাছ। আচ্ছা, সুন্দর। ও আরেক ভাই, আমরা খাংলা মাছ, পলি মাছ, আর এটা। কত করি ভাই পলি? 550। ট্যাংরা আছে, পুঁটি আছে। ট্যাংরা, পুঁটি, ও আছে। ও অইলো গিয়া এনে মাছ কাটিয়া নেওয়ার ব্যবস্থা। এখান থাকি আপনে যত মাছ কিনুন, পুরো বাজার থাকি, ওখান থাকি আনিয়া আপনে কাটিয়া নিতা পারবা। মাছ কাটরা কতজনে? মোটামুটি এদিকে পাঁচজন আর এদিকে পাঁচজন, 10 জন, 10-12 জনে মাছ কাটরা। তো মোটামুটি আপনে মাছ খুব সুন্দরভাবে কিনিয়া কাটাই লইয়া যাওয়ার ব্যবস্থা আছে এখান থাকি। তো দেখুন কত মানুষ আইন ইনো, পুরুষ মহিলা সবউ আইন, ফ্যামিলি লইয়া আইন বাজার। আর চমৎকার সুন্দর বাজার। আমরা এখন শেষ করিলাই, আস্তে আস্তে যাওয়ার সময় আপনারারে দেখাইয়া যাই গিয়া পুরো বাজারটা আবার। এগুলো কত সুন্দর বাজার, কত সুন্দর বাজার। মাছের অভাব নাই, মাছের অভাব নাই, দামও মোটামুটি রিজনেবল। তো মানে খুব স্বাচ্ছন্দ্যে বাজার করে নিলে সবে। অনেক সুন্দর মাছ। Thank you ভাই। এই বাড়ি গেছে, বাড়ি গেছে। বড় বড় শোল। কিনাহাটা। সব বিক্রি অই যাইবো আজকে, না নি ভাই? জি ভাই, মাছ তো সারা বাজার ভরা থাকে। আমরা ওই তো 4-5 দিন ধরি মাছ সবাই লস খার ব্যবসায়ীরা, মাছের দাম পান না। দাম পান না কেনে? দাম পান না, রেটে যে রেটে লইয়া আনি, রেটে বিক্রি হয় না। এর লাগি আমরা সবাই ও লস খাইতে খাইতে আজকে অনেকে আইছে না, বেশিরভাগ মানুষ আইছে না। আচ্ছা, আজকে অনেকেও আইছে না, ওই দেখা অনেক, অনেক ফাঁকা, অনেকেও আইছে না। মাছ কম, আজকে মাছ কম, তাও আপনার পুরা বাজারেও দেখাইলাম। দেশি মাছ, কিছু দেশি মাছ পাওয়া যায়। 350। 350। দেখে নেবো। কত সুন্দর বাজার। আপনারা আবারও কই, এখানে মূলত প্রবাসী যারা আছেন, তারাও বিক্রি করেন, মানে কেনাকাটা করেন। তারা আত্মীয় স্বজন যারা আছেন, তারা কেনাকাটা করেন। বাজার খুব জমজমাট। অন্য একটা ছবি তুলে আপনারা দেখাই। খুব সুন্দর। বোয়াল কত করিয়া ভাই? 1100 টাকা। অনেক সুন্দর মাছ। এগুনটা কত করিয়া? পাঁচমিশালি? 700 টাকা। আচ্ছা। দর্শক, আপনারা দেখানোর চেষ্টা করলাম পানারুলা মাছ বাজার। ওই দেখো পানারুলা মাছ বাজার, সোনালী ন্যায্য মূল্য মার্কেট, মৎস্য বাজার, সুনামগঞ্জ রোড, পাঠানটুলা, সিলেট। এই পাশটা হইল গিয়া সুনামগঞ্জ, আর এই পাশটা হইল গিয়া আমরা সিলেট। বাইরে বিভিন্ন ধরনের সবজি, শুটকি, ফলমূলও বিক্রি হয়। বিভিন্ন সবজি, শাকসবজি বিক্রি হয়। টমেটো কত করি ভাই? 30 টাকা। 30 টাকা। আর এই শসা কত করি? শসা 40। শসা 40। আর এই পিস কত করি বিক্রি করেন? পিস ছিল 40 টাকা কেজি। 40 টাকা কেজি। আর এই আলু কত? আলু 30 টাকা। লাল আলু, বগুড়ার আলু নি? দেশিটা লালটা। দেশিটা? আচ্ছা। আর এই শসা কত করি? শসা এগুলো সমান দাম 40। সমান দাম 40। বেগুন কত করে বেচরা? বেগুন 50 টাকা। 50 টাকা। আর গাজর? গাজর 40, 45। 40, 45। লতি কত? লতি 150 টাকা। 150 টাকা। কাঁচামরিচ কত বেচরা এখন? 100 টাকা কেজি। 100 টাকা। আর এই উচ্ছে? উচ্ছে 90, 100। 90, 100। ওকে, thank you ভাই। এই যে ভাই, আপনি সুন্দর একটা ছবি, 80 দিলাম ছবি। তো ঠিক আছে দর্শক, ভিডিওটা ভালো লাগলে একটা লাইক করবা, কমেন্টস করবা, আর যদি কোনো মতামত থাকে অবশ্যই কমেন্টসে জানাইবা। ধন্যবাদ।